আল্লার রসুলে বয়ান ফরমার, আঁর উম্মতে যেঁত্তে আল্লারে ভয় গরি, জাহান্নামরে ভয় গরি, জন্নতর আশায় গুনাত্তুন বাইরে হম্মে নিজরে বাঁচাইয়েরে তওবা গরে, আর দুই চোগর ফানি ছাড়ি দে, আঁর উম্মতর চোগর ফানি অ চোগত্তুন বাইর অইয়েরে মুখ দিয়েরে মেডিত ফরিবার আগে আগে আল্লাহ তার জিন্দেগির সমস্ত গুনা মাফ গরি দে। নবী কয়, দেখি উম্মত, তওবা ইয়ান কেমন? কইত্তারানি, التائب من الذنب كمن لا ذنب له। তুঁই মার ফেডত্তুন যেত্তে আইস্যো, এত্তে তোঁয়াত্তে হনো গুনা ন আছিল, অফরাধ ন আছিল। এহন তুঁই 50, 60, 70 বছর বয়স অইয়ো, তোঁয়াত্তে অনেক গুনা অই গিয়ে গই। কিন্তু তুঁই যদি তওবা গইজ্জো যাই, আল্লাহ তাআলা তোঁয়ার তওবা যদি কবুল গইজ্জে যাই, মার ফেডত্তুন আইস্যো যে যেইল্লে গুনা ছাড়া নিষ্পাপ, তওবার মাধ্যমে আল্লাহ তাআলা বন্দারে কিন্তু নিষ্পাপ গরি দে। মানুষ যেত্তে বলে 80 বছর বয়সত, 70 বছর বয়সত, অ গুনার হতা ইয়াদ আইলে তওবা গরে, শয়তানে বলে মাথারে ফাক্কার লগে আছাড়ে, কিল্লাম, কিল্লাম, কিল্লাম। রোশাইঙ্গা গুনার আব্দুল করিমর ফিছনে আঁই 60 বছর সময় দিয়েরে যেতাক্কিন গুনা গরাই, আজিয়া তওবা গরি বেক্কিন তো মাফ গরাইবে নি? এহন তো ইতে জাহান্নামত যাইতো ন, এই অবস্থাত মারা গেলে ইতেত্তে যেহেতু গুনা নাই, আল্লাহ তারে জন্নত দান গরিবো। আঁই তো চাইলাম যে তারে জাহান্নামত নিবাল্লাই, এই দুঃখে বলে, এই দুঃখে শয়তানে মাথারে আছাড়ে। ফেরেশান, তওবা গইজ্জে দে। কিন্তু বেদাত শিরিক যারা গরে, যে তওবা গইত্তো ন, শয়তান খুশি। এন এক্কান হামত লাগাই দিয়ে যে, যে হামর মধ্যে কি নাই? হ্যাঁ, তওবা নাই। তইলে গুনা, কিন্তু তওবা নাই। তে তওবা গইত্তো ন। আরো বেশ গরিবাল্লাই আল্লার হাঁছে দোয়া গরিবো। তো ইতে গুনার গাট্টি লইয়েরে জাহান্নামত যাইবো। নবীজি বয়ান ফরমার, আঁর দুনিয়াত্তুন যনর ফরে من تمسك بسنتي, আমার উম্মতর মেয়েফোয়া মরতফোয়া হনিক্কা যদি সুন্নতরে মজবুত গরি ধরে, عند فساد أمتي, উম্মত যেঁত্তে সুন্নত ছাড়ি দে, যদি আমার হনো উম্মতর মেয়েফোয়া মরতফোয়া সুন্নতরে যদি ধইজ্জে যাই, فله أجر 100 شهيد, ইতারাল্লাই বুলিয়েরে 100 শহীদর সওয়াব। কত সওয়াব? সুন্নত ছাড়ি দে। আঁরা তো সুন্নত ধরি রাইক্কি, মাথার টুপি আছে, মুখত দাড়ি আছে, সুন্নত তো। হ্যাঁ, কিন্তু মিসওয়াক কজনত্তে আছে? বাড়ির মাঝে যেঁত্তে ভাত খাইতাম বই, দস্তরখানা কজনে বিছাই? বিয়াই আইলে, জামাই আইলে, হুজুর আইলে, আঁরা দস্তরখানা তোয়া দি। দস্তরখানা ভাত খাইবার সময়, নাস্তা গরিবার সময় শুধু বিয়াইল্লাই সুন্নত যে না, শুধু হুজুরল্লাই না, শুধু জামাইল্লাই না, শুধু মেহমানল্লাই না, নাকি সমস্ত মুসলমানল্লাই সুন্নত? তো আঁই যেঁত্তে ভাত খাইতাম যাই, বসখানার মাদ্দি অঁলা ঘরত, বারান্দার মাদ্দি ইসলামী রাখি আইস্যি নে? আঁই আর মুসলমান নাই, তো আঁর দস্তরখানা হডে? আঁই দেইক্কি যে আঁর ঘরত আঁর বাজি হইতো যান মাতারারে, হয়তো উগ্গো ফরিষ্কার গরি সালা রাখিবে, সালা। ইবা বিছাই দিবে, নিয়ত গরিবো যে দস্তরখানার। হয় যে দুইয়ান লাভ। এক লম্বর লাভ অইলদে তো সুন্নত আদায় অইবো, দস্তরখান অই গিয়ে। দুই লম্বর অইলদে কি, ভাত ফরক, ফানি ফরক, সমস্যা অইতো ন। ফানি ফইল্লে টানি ফেলাইবো, ভাত ফইল্লে লই হন যাইবো। সালা অইলে অইবো তো কি আছে? সাফ আছে। সাফ আছে। দ্বীনর এতবারেও লাভ, দুনিয়াবি হিসাবেও কি? লাভ। ঘরর মধ্যে ব্যবস্থা গরিবেন। হই দিবেন বউঝিওরে যে আঁরারে ভাত দিবার সময় উগ্গো সালা অক অথবা ডানো কিছু রাখিবে, ইয়ান বিছাই দিবে। নিয়ত অইবো যে কি? দস্তরখানা। এই দস্তরখানা নবীর কি? সুন্নত। ইয়ান সুন্নত। ঠিক তেমনি ভাবে যদি আঁরা কুত্তা ঘরত দিবার সময় আগে ডাইন আত ঢুকই, ফরে বাম আত ঢুকই, ইয়ান নাকি নবীর সুন্নত। কুত্তা ঘরত ন দি দি হনে, বেক্কুন ন দি। কিন্তু কুত্তা গত দিবার সময় সুন্নতর হনো আঁরাত্তে নিয়ত আছে না? সুন্নতর খিয়াল আছে না? সুন্নত তরিকা জানা আছে না? এইভাবে জুতা ফিঁদিবার সময় ডাইন ঠেং আগে ফিঁদন্নান সুন্নত। গঞ্জি গত দিবার সময় ডাইন হাত আগে গল্লন্নান সুন্নত। আবার যেঁত্তে আঁরা জুতা খুইল্লুম আগে বাম ঠেং খুলন্নান সুন্নত। কুত্তা গঞ্জি জাম্পার মোজা খুলিবার সময় আগে বাম ফাগান খুলন্নান সুন্নত। সুন্নত। ইন সুন্নত। অনত্তে লাগে যে ছোড সুন্নত। কিন্তু নবী হদ্দে, তোঁয়ার ঘরত, তোঁয়ার সমাজত যদি সুন্নত ইয়ান জানা নাই, চালু নাই, তুঁই যদি চালু গইজ্জো যাই, তোঁয়ারে আল্লাহ 100 শহীদর সওয়াব দান গরিবো। আঁরা কি আঁরার নিজর বউরে, ফুতর বউরে, ঝিউরে, ফোয়াছারে হইত ন ফারি, আগে ডাইন হাত দঅ? ঘুমাইবার সময় আগে বাম হাত খুলো। অনে দেখিবেন যে অভ্যেস অই যাইবো। আচ্ছা, আঁরা এহন যদি ভাত খাইবার সময় হাত ধু হই, আগে হন হাত ধুই? হনে কি এক ধুরি দন করে না? ওয়া, ডাইন হাত ধুইবে দে, ভুল অইছে, আগে বাম হাত ধুই, এইল্লা হয় না? কিয়া? আঁরা ডাইন হাত ধুইতে ধুইতে, ডাইন হাতে খাইতে খাইতে, আঁরাত্তে অভ্যেস অই গিয়ে। এহন আর হনিক্কা হন ন ফরে যে, ওয়া, খিয়াল গরিয়েরে এক্কানা ডাইন হাত্তান ধুইয়ো। চাইয়ো ওয়া, ভাত খাইতাম হই দি তোঁয়ারে, হাত ধুইবে দে, ঠেং ন ধুইয়ো, ইন হন ফরে না ওয়াজ। ইয়ান ডিজিটাল অই গিয়ে। ঠিক না, ঠিক ন? ইয়ো, আঁরা যদি অভ্যেস গরি যাই, আঁরা বউ ফোয়ারে ঝিউরে হইয়েরে, দেখিবেন যে, এই কুত্তা গত দন আর খোয়ানোর সুন্নত অইলে কি অই যাইবো গই? ডিজিটাল অই যাইবো গই। বউত সওয়াব, বউত সওয়াব। না, আছে না? এনে সুন্নত লইয়েরে, সুন্নি লইয়েরে দুঁরাইজ্জে না, কজিয়া গরিজ্জে না? কজিয়া গরনর দরকার আছে না? খাইল্লা গরা বেশ দরজা অইবো। খাইল্লা গরা কি? যারা সুন্নত মোতাবেক আমল গরি দুনিয়াত্তুন গেইয়্যে তারা কেউ কেউ নিজরে মাইকত আঁই সুন্নি হইবো অমুক ইয়ান ন হয়। আমল গইজ্জে দে। এই সুন্নত যদি আঁরা চালু গইজ্জি যাই, আঁরার মাদ্রাসাত একবার তাবলিগর উগ্গা জমাত আইস্যে। তই দফতরর মধ্যে গেইটর লগে যিয়ান, ইয়ান আছিল দফতর এত্তে। ইন মধ্যে ইতারারে বরুদ্দি আঁরা উস্তাদ অক্কল বেক্কুন আইস্যি। এহন নাস্তা দি ওই সাগর খেলাইয়ুম। বেক্কুনে কেলা আতত লই, কেউ চুল্লি, কেউ ন চুল্লি দূরত। তাবলিগর আমির সাবে হঅর যে, "হুজুর, কেলা খঅনর সুন্নত কি? কেলা খঅনর সুন্নত কি?" এহন বেক্কুন যিবা যেদ্দুর চুল্লি, যেদ্দুর লই এইল্লা মাদ্দি রই। কি হয়, কেলা খঅনর সুন্নত? কেলা খঅনর সুন্নত কি? এহন রই, বেক্কুন চাই রই, তহন বেক্কুন হঅর যে আমির সাব অনে হই দিলে ভালা অইবো। ইবা আলেম, বড় আলেম। তই হঅদে রসুলে কেলা খাইয়ে দে, কেলার বেলু দি ন চলে। হ্যাঁ, কেলার কি? ওই ফিছন দিয়েরে চুল্লি দে। আগা দিয়েরে চুলিয়েরে গোড়া বটবটাই, ওই মরিচ রুইবাল্লাই ফলা ফুসি মারা যেইল্লা মারি ন দে। ছোড ছোড গরিয়েরে ভাঙ্গি, ছোড ছোড মুখত দি। আঁরা ফোয়া হিসাবে, গুরু ফোয়া হিসাবে, গরাস বড় দিলে নাই ন উডে জানো না? ইয়ে গোড়া খলা খলা দিলে তো কি, নাই ন উডিবার সম্ভাবনা কি? আটকিবার সম্ভাবনা কি? আছে, অফ অফ গরি মরিবো দে এইল্লা হতা, এইল্লাও আছে। তই যেদ্দুর তোঁয়ার মুখ, মুখ বেক্কিন তো হনো গাল বেক্কিন এক ফোয়াইন্না ন। যিবার গাল যেদ্দুর লইত্তারে লোড, এদ্দুর ভাঙ্গি মাগি কি কেলা হঅন। হনোদিন খায় নে? হনে খায় কেলা সুন্নত মোতাবেক? অথচ ইয়ান সুন্নত। ইয়ান কি? ইয়ান সুন্নত। নবী হঅদ্দে এইল্লা হনো এক্কান সামান্য সুন্নত যদি আঁর উম্মতে জিন্দা গইজ্জে যায়, যিবা জিন্দা গরিবো ইবারে আল্লাহ 100 শহীদর সওয়াব দান গরিবো। সুন্নতর দ্বারাই, হ্যাঁ, দ্বিতীয় লম্বর লাভ অইলদে কি? সওয়াবর টাল, সওয়াবর টাল। সুন্নতর দ্বারা তৃতীয় নম্বর লাভ অইলদে কি, অনে জন্নত যাইত ফারে জন্নতত। অরে, যারা সুন্নত মোতাবেক আমল গরিবো, নবী হঅর যে তারা জন্নতত যাইবো। قال رسول الله صلى الله تعالى عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. নবী হঅর যে আমার সমস্ত উম্মত জন্নতত যাইবো, কিন্তু যারা আবা তারা কিন্তু জন্নতত যাইতো ন। সাহাবায়ে কেরাম হইলেন দে, ইয়া রাসূলুল্লাহ, আবা ইবা আবার হন, আবা নামর মানুষ ইউন হন? নবী ভাঙি দের, من أطاعني دخل الجنة, যিবা আঁই নবীর অনুসরণ গরিবো ইবা জন্নতত যাইবো। ومن عصاني فقد أبى, যিবা দুনিয়াত চলার ফথে আঁই নবীরে ন মানে, ইবা অইলদে কি আবা, ইবা অইলদে কি নাফরমান, ইবারে আল্লাহ জন্নত দিতো ন। যিবা আঁর হতা ন মানে, আঁর তরিকা মতো ন চলে, ইবা আবা, ইবারে আল্লাহ জন্নতত দিতো ন। তাহলে নবী হঅদ্দে যিবা আঁর অনুসরণ গরে, আঁর সুন্নত মোতাবেক চলে, ইবারে আল্লাহ কি দিবো? জন্নত দিবো। সুন্নতর 4 নম্বর লাভ অইলদে কি? শুধু জন্নতত যাইবো যে না, জন্নতত নবীর ফোঁয়ারে যাইত ফারিবো, নবীর সাথে যাইবো। আল্লাহর নবী হাদিস শরীফর মধ্যে বয়ান ফরমার, হযরত আনাসরে আল্লাহর নবী হঅদ্দে কি, يا بني إن قدرت أن تصبح وتمسي وليس في قلبك غش لأحد فافعل. ثم قال: يا بني وذلك من سنتي، فمن أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. আনাসে হঅ যে একদিন আঁরে নবী হইল নাকি, ও আমার ছেলে, তুঁই যদি ফারো অয় সকাল সন্ধ্যা তোঁয়ার অন্তরগানরে ফ্রেশ রাখো, হনিকিয়ার হাসদ যেন তোঁয়ার অন্তরর মধ্যে ন থাকে। إن قدرت أن تصبح وتمسي وليس في قلبك غش لأحد فافعل. হনিকিয়া সম্পর্কে যাতে তোঁয়াত্তে বিদ্বেষ ন থাকে, খুন ন থাকে, রাগ ন থাকে, অন্তরগানরে তুঁই ক্লিয়ার রাখো। ইয়ান ওয়াজ গইত্তে সহজ। ইয়ান কিন্তু অন্তররে ক্লিয়ার গইত্তে এত সহজ ন। সুরাহালে হঁত্তে মাইজ্জি, হঁত্তে আঁর বাফরে মাইজ্জি, আঁর দাদার লগে হজ্জিয়া বাইজ্জি, আঁর লগে ইতার লগে বলে হজ্জিয়া আছিল, ইতে আঁরে গাইল দি, ইতে আঁরে এন গইজ্জি, ইতে আঁরে ভোট ন দে, ইতে আঁর নির্বাচনত ন মাতে, আঁর সভাপতি অইতাম চাই, ইতে বিরোধী গইজ্জি। হাছারা বেক্কিন দিলত আছে জানো না? হইতে সহজ। দিল ইয়ানরে পরিষ্কার গইত্তে কি? কঠিন। বউত কি আছি তো, অন্তত এদ্দুর আছি। আঁই মেফুয়া যিবা চাই, ইতার বউনিল্লা বিয়া গরি ন ফারি। অথবা আঁই মেফুয়া চাই যে, ইবার মেফুয়া, ইবার নাতিন, ইবার বউন আঁরে ন দে। দুনিয়া গরি যারগই কিন্তু রাগ ইয়ান আছে না নাই? নবী হঅদ্দে না, না। ইয়ান রাহা যাইতো ন। গেইয়ে গেইয়ে গই। এইল্লা ন ফারো যে এইল্লা কষ্ট দিতে বউত কিছু আছে। ইন এক্কাও রাইতে ন। از حسد اول تو دل را پاک دار، از حسد اول تو دل را پاک دار، خویشتن را بعد از آن مؤمن شمار. হঅদ্দে তুঁই মুমেন অইয়ো যে না, মুমেন। একটা মাইনষর হাসদ, বুগজ, কিনা, দুশমনি দিলত রাখিয়েরে হইল্লা মুমেন অইয়ো তুঁই? হইল্লা মুমেন? হ্যাঁ, সুরত্তুন লইয়েরে এই ফইজ্জন্ত যারা যিয়ান গইজ্জে বেখোয়াশ, বেক্কুনরে দুশমনর লিস্টিত রাখি দিয়ো। অন্তরত বোয়া রাইক্কো, ইতে আঁর দুশমন, ইতে আঁর ফক্কর মানুষ ন। ইতে আঁরার বিচার গরাইয়ে, ইতে আঁরারে এরকম মামলা হামলা দিয়াইয়ে, ইতে আঁরারে কষ্ট দিয়ে। ইন বেক্কুনরে খোয়াশা ফেলে, তুঁই লাল ফুতা বার গরিবা দিলত রাখি মুমেন অইতে, ما يمشي। অই ন ফারিবা মুমেন। অই ন ফারিবা। কেউ সুখ দিলে আলহামদুলিল্লাহ, হ্যাঁ, কেউ যদি দুখ দি যায়, ইয়ো আলহামদুলিল্লাহ, সবর দিবে, ইবে মুমেন। আঁই সুযোগ ফাইলে লাল ফুতা বার গইজ্জুম, অপেক্ষায় লাই যিবা বই থাইবো, ইবা মুমিন ন। এ হতাল্লাই আল্লার নবী হদ্দে, إياكم والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب. নবী হদ্দে কি, উম্মত, তুঁই হাসদত্তুন বাঁচি থাকো, আরেকজনর ব্যাপারে আক্রোশ অনত্তুন বাঁচি থাকো, আরেকজনরে খোয়াইশে ফেলে গালত ফেলেবে মনোভাব অনত্তুন বাঁচি থাকো। কেননা হদ্দে আগুনত দিলে যেইল্লে গাছরে খইলে বানাই ফেলায়, অন্তরত হাসদ থাকিলে যেতাক্কিন এবাদত গরক না কেন, ইন বেক্কিনরে নষ্ট গরি ফেলায়। নবী মেসাল দিয়েরে হদ্দে, আগুন জ্বলের যে লাকড়ি দিলে, লাকড়ি লাকড়ি থাইবো না খইল অই যাইবো? খইল অই যাইবো গই, নষ্ট অই যাইবো। ইয়ো তুঁই যদি দিলত হাসদ রাইক্কো যই, আরেকজন সম্পর্কে আক্রোশ রাইক্কো যই, সুযোগ ফাইলে বোয়াই দিবে, সুযোগ ফাইলে মারি দিবে, সুযোগ ফাইলে ইতারে ফেলাই দিবে। হদ্দে তোঁয়ারে রে, হাসদর আগুন আছে, যেতাক্কিন আমল দিবে, এই হাসদর আগুনে বেক্কিন জ্বলাইয়েরে নষ্ট গরি দিবো। আল্লার নবী আনাসরে হদ্দে, يا بني، إن قدرت أن تصبح وتمسي وليس في قلبك غش. তুঁই যদি এক্কান সকাল, এক্কান বিকেল এইভাবে হারাইত ফাইজ্জো যই যে তোঁয়ার অন্তরত আজিয়া হনকিয়া সম্পর্কে রাগ নাই, হনকিয়া সম্পর্কে আঁত্তে ক্ষোভ নাই, আঁই ক্লিয়ার। মানুষ বেক্কুন আঁর ভাই, বেক্কুন আঁরা, المسلم أخو المسلم, বেক্কুন আল্লার বন্দা, বেক্কুন আঁত্তুন ভালা। এই মনোভাববান যদি তুঁই সকাল বা বিকেল রাখি ফাইজ্জো যই, নবী হদ্দে, ثم قال يا بني وذلك من سنتي. অন্তররে এইভাবে ক্লিয়ার রাখন আঁই নবীর সুন্নত, ইয়ান আঁর হাম। আঁই কিন্তু আবু জাহেল, উতবা, শাইবা, যারা যারা আঁরে হষ্ট দিয়ে, তারা সম্পর্কে আঁর দিলত হনো হাসদ নাই। দাওয়াত দিবার লাই গিয়ে, আঁরে বাইর গরি দিয়ে, ইয়ার ফরও কিন্তু আঁই আবার গিয়ে দাওয়াত দিবার লাই। আঁই এত মহানবী, আঁরে কিল্লাই বাইর গরি দিয়ে, ইয়ান সম্পর্কে আঁত্তে ক্ষোভ ন আছিল। গাইল দিলে আঁই সালাম দি, হরাফ গরিলে আঁই ভালা গইজ্জি। কেননা সম্ভব কেন অই, আল্লার হনো বন্দা বান্দি সম্পর্কে আঁত্তে হাসদ নাই। ইয়ান আঁর সুন্নত। ইয়ান আঁর সুন্নত। وذلك من سنتي، فمن أحب سنتي فقد أحبني. আমার হনো উম্মতর মেফোয়া মরতফোয়া যদি আঁই নবী মুহাম্মদর সুন্নতরে মহব্বত গইজ্জে, ইবা আঁরে মহব্বত গইজ্জে। উম্মত ইয়াদ রাখিবা, সুন্নত মতে চলনর মাধ্যমে, সুন্নতর আমল গরনর মাধ্যমে যিবা আঁই নবীর মহব্বতর প্রকাশ গইজ্জে, কিয়ামতর ময়দানত্তুন আঁই নবীর ফোঁয়ারে ইবা জন্নতত যাইবো। ইবা জন্নতত আঁর ফোঁয়ারে থাইবো। সুন্নতর চতুর্থ লম্বর লাভ অইলদে, সুন্নত গরিন্নে জন্নতত যাইবো, নবীর সাথে নবীর ফোঁয়ারে থাইবো। লাভ আছে না নাই? লাভ আছে। এহন বেদাত কারে হয়? বেদাত, সুন্নতর এতাক্কিন লাভ, সুন্নত কারে হয় ইয়ান হইলাম। এই সুন্নতরে নষ্ট গরে যে হনে? বেদাত। বেদাত কারে হয়? বেদাত ন চিনিলে আঁরা সুন্নতত্তুন, বেদাতত্তুন বাঁইচ্চুম কেনে? চিনন ছাড়া তো বাঁচন ন যায়, চিনন ছাড়া তো কি? বাঁচন ন যায়। আল্লাহ রাব্বুল আলামিন, এই ফলাজত। আল্লাহ রাব্বুল আলামিন নবীর মাধ্যমে আঁরারে সুন্নত দান গইজ্জে, এই সুন্নতত্তুন, সুন্নত মতে চলনত্তুন আঁরারে নষ্ট গরিবো যে বেদাতে। এহন বেদাত কারে হয়? বেদাত হয় যে, যে আমল্লিন নবী গইজ্জে, যে আমল্লিন সাহাবায়ে কেরামে গইজ্জে, যে আমল্লিন তাবেইনে গইজ্জে, ইন অইলদে কি সুন্নত, যিন ইতারা ন গরে ইন অইলদে কি বেদাত। যে হাম্মান নবীর যুগত নাই, যে হাম্মান সাহাবায়ে কেরামর যুগত নাই, যে হাম্মান তাবেইনর যুগত নাই, পরবর্তীতে হনকিয়া যদি সওয়াবর নিয়তে, এবাদত হিসাবে, এবাদত হিসাবে সওয়াবর নিয়তে গরে, ইয়ানরে হঅ যে বেদাত। নবীর যুগত হাম ইয়ান ন আছিল, সাহাবায়ে কেরামর যুগত ন আছিল, তাবেইনর যুগত ন আছিল, কিন্তু ফরবর্তী আঁরা হনকে আইয়েরে এবাদত মনে গরি সওয়াবর নিয়তে এইল্লা হনো হাম গরিলে ইনর নাম অইলদে কি? বেদাত। এর নাম কি? হজরত তই নবীর যুগ বুঝিলাম ইবা নবী যেই, সাহাবায়ে কেরাম বুঝিলাম নবী হই যে, তাবেইন হা, হদে তাবেইনর হতা নবী হই গেইয়ে। قال رسول الله صلى الله تعالى عليه وسلم: خير القرون قرني ثم الذين يلونهم ثم الذين يلونهم. নবী হদ্দে, সর্বশ্রেষ্ঠ যুগ অইলদে কি আঁর যুগ, আঁর সময় সর্বশ্রেষ্ঠ। ইয়ার ফরে আঁর সাহাবায়ে কেরামর সময়, ইয়ার ফরে যারা আঁর সাহাবায়ে কেরামরে দেইক্যে, তাবেইনর যুগ অইলদে কি সর্বশ্রেষ্ঠ ভালা যুগ। নবী তিন্নান যুগরে ভালা হইয়ে। যুগ ভালা মানে কি? মানুষ ভালা যে। যুগ ভালা মানে কি? মানুষ ভালা। হঅ যে এন্তে ফইসাআলা এলাকা। তে এডে যাইলে ফইসা তোয়াই তোয়াই লইতারে দে না। কি মানি? এডে মানুষ যিন থাকে ইন ফইসাআলা যে। মানুষ যিন থাকে যেত্তে ফইসাআলা এলাকা, ইয়ানর নাম কি অই গেইয়ে গই? ফইসাআলা এলাকা অই গেইয়ে। হঅ যে এন্তে জাগা হারাফ। কিয়া? এডের মেডি হালা যে লাল দে না? আঁরা রোশাইঙ্গা গনা কি লাল, এডে গান হালা, এইল্লা না? মেডি হারাফ, এহতল্লাই জাগা হারাফ হঅ যে না? না, হরিল্লে জাগা যে। না, মানুষ হারাফ অইলে জাগা কি অয়? হারাফ অয়। মানুষ ভালা অইলে জাগা ভালা অয়। মানুষ গরিব অইলে গরিব এলাকা অয়। মানুষ ফইসাআলা অইলে, হ্যাঁ, ফইসাআলা এলাকা অয়। নবী হদ্দে আঁর যুগ শ্রেষ্ঠ, ইয়ার ফরে আঁর সাহাবায়ে কেরামর যুগ, ইয়ার ফরে তাবেইনর যুগ। এই তিন যুগ শ্রেষ্ঠ, ভালা যুগ, ভালা হা। এই তিন যুগর মানুষ ভালা, মানুষ কিল্লা ভালা, তারার হাম ভালা। তইলে ভালা রসুলে হই গেইয়ে। এহতল্লাই ইন আঁরা গইল্লে কি অইতো নু? বেদাত অইতো নু। 2 নম্বর বেদাত অইলদে কি? ইসলামর চারগো মূল ভিত্তি আছে। ইসলামর ভিত্তি হউক। বুনিয়াল ইসলাম আলা খামসিন ইবা ন। ইসলামর শরীয়তর মূল চারগো হউক ভিত্তি, মানে আসল। 1 নম্বর কোরআন, 2 নম্বর হাদিস, 3 নম্বর এজমা, 4 নম্বর কিয়াস। শরীয়তর হনো বিধান যদি কোরআন মোতাবেক অয়, ইয়ান বেদাত অইতো নু, ইয়ান সহি অইবো। হাদিস মোতাবেক অইলে সহি অইবো। এজমায়ে উম্মত অইলে ইয়ান সহি অইবো। কিয়াস মোতাবেক অইলে ইয়ান সহি অইবো। কেননা এই চারিগুন নাকি ইসলামর বুনিয়াদি জিনিস, আসল জিনিস। কোরআন, হাদিস, এজমা, কিয়াস, ইয়ান নাকি আঁরার শরীয়তর মূল জিনিস। শরীয়তর কি? মূল জিনিস। কবরও আছে, আরএসও আছে, বিএসও আছে, ডকুমেন্ট ক্লিয়ার কি না ক্লিয়ার ন, দখলও আছে। হ্যাঁ, লইয়ে যে আঁর দাদা, কবরও আছে, আরএসও আছে, হ্যাঁ, এরকম বিএসও আছে, আঁরা দখলত আছি, আর ভেজাল আছে না? ইন আসল জিনিস, জাগা সম্পদ প্রমাণিত অইবাল্লাই, ইয়ো শরীয়তর বিধান প্রমাণিত অইবাল্লাই, হ্যাঁ, কোরআন হাদিস, এজমা কিয়াস, ইন আসল। ইন উত্তে আইলে, ইয়ানরে অনইসলামিক হইবার সুযোগ নাই। ইয়ানত নাই, কোরআনত নাই, হাদিসত নাই, এজমায়ে উম্মত নাই, কিয়াসও নাই। আঁরা এবাদত হিসাবে সওয়াবর নিয়তে গইল্লে ইয়ানরে হঅ যে বেদাত। বেদাতর হউয়া তারিফ গইল্লাম, দুয়ো। 3 নম্বর বেদাত হঅ যে কি? রসুলর মুহাব্বত, রসুলর তরিকা মোতাবেক কাম গইল্লে হঅ দে সুন্নত। রসুলর মুহাব্বত, রসুলর আঁই কাম গরির দে ইয়ান তরিকা হার? রসুলর, ইয়ান বুলে সুন্নত। আঁর মুহাব্বত রসুলর তরিকা, আর রসুলর তরিকা ন, এইল্লা কাম গইল্লে কাম ইয়ানর নাম অইলদে কি? বেদাত। মুহাব্বত রসুলর আছে, কিন্তু হাম্মানর তরিকা কিন্তু রসুলর ন, ইয়ান অইলদে কি? বেদাত। কবরর মাঝদি ঘর বানন, ইয়ান কিন্তু রসুলর তরিকা নাই। যারা ঘর বানার, যারা মোমবাত্তি জ্বালার, তারাত্তে ফুছার লইলে রসুলর মুহাব্বত কিন্তু কম নাই। আছে না নাই? হঅ যে আঁরা আশেকে রসুল, মুহাব্বতর টার, রসুলর মুহাব্বতে জান দি ফেলিম, মাল দি ফেলিম, বাড়ি ঘর ছাড়ি দিম। ঠিক আছে, কিন্তু মহব্বত রসুলর হাম যিয়ান গইত্তে লাইগ্গো, ইয়ান তো রসুলর তরিকাত নাই। ইয়ান বেদাত। ইয়ান কি? মহব্বত রসুলর নাই, ইয়ান আঁরা দাবি ন গরি তোঁয়াত্তে, তুঁই আশেকে রসুল ঠিক আছে, কিন্তু হাম যিয়ান গইত্তে লাইগ্গো তরিকাতে রসুলর ন। মহব্বত রসুলর, তরিকা নিজর, এইল্লা হামরে কি হয়? বেদাত হয়। এইল্লা হামরে কি হয়? বেদাত হয়। এবেলা বেদাতর দ্বারায় খারাপ কি? হদে বেদাতর দ্বারায় 1 লম্বর খারাপ অইলদে কি? বেদাত গরিলে আল্লাহ দে নবী নারাজ অয়, শয়তান খুশি অয়। শয়তান খুশি অয়। শয়তান খুশি অইতো বেদাত গইল্লে। হদে যারা বেদাত গরে, শিরিক গরে, ইতারা ইনরে গুনাহ মনে গরি ন গরে, সওয়াব মনে গরি গরে। হনিক্কা যদি হনো এক্কান হাম সওয়াব মনে গরি গরে, ইতে হনোদিন হাম ইয়ান গরি তওবা গরিবো না? হনিক্কা মিছা হতা হইয়ে, ইতে ফরে যাই তওবা গরিবো, আঁই ন ফাইত্তো হুজুর, আমি মিছা এক্কান হই ফেলাই, মারি ডরে, আল্লাহ মাফ গরক, এত্তে এক্কান মনত ডর লাইবো। বুড়া হালা ধরি তওবা গরিবো। ঠিক না, ঠিক ন? হ্যাঁ, হনিক্কা চুরি গইজ্জে, চুরি ইয়ানরে খারাপ মনে গরের, আতিক্কা এক সমত ভালা অই গেলে গই, তে আল্লাহর হাছে হাঁদিবো, "আল্লাহ, আঁই চুরি গইজ্জি, হ্যাঁ, আঁই অফরাধ গইজ্জি, আঁরে মাফ গরি দে", হাঁদিবো, তওবা গরিবো। কিন্তু যদি হনিক্কা কবরর মাঝে মোমবাত্তি জ্বালানি সওয়াব মনে গরি জ্বালাই যায়, ইতে দোয়া গরিবো যে, "আল্লাহ, আজিয়ে 2024 সালর মাঝে মাসে এক ডজন জ্বলাই, তুই 25 সালর মাঝে আঁরে 2 ডজন জ্বলাইবাল্লাই তৌফিক দিস।" বেশ জ্বলাইবাল্লাই। এহন আঁত্তে ফুইসা কড়ি নাই, আঁর এবেলায়, আঁর ফোয়াছা ফুইসা কড়ি হামাইলে, আঁই এরে বান্ডিলে বান্ডিলে দিয়ুম। কিয়া? ইয়ান সওয়াব মনে গরের দে নি। তওবা গরিবো না? তওবা গইত্তো ন। মানুষ বলে যেঁত্তে শয়তানর ওয়াসওয়াসায় গুনাহ গরে, 80 বছর ফইজ্জন্ত উগ্গা মাইনষরে শয়তানে হানসায় ঘুরাইতে ঘুরাইতে ইবারে গুনাত গরাই, গুনাহ লাগাই। ইবা গুনার হাম গইজ্জে, বিভিন্ন গুনার হাম গইজ্জে। 80 বছর বয়সত যেঁত্তে ইবা বুঝিত আইস্যে যে আঁর তো বয়স শেষ। এহন আঁরে টিভির গুরাত দেখিলে বেক্কুনে গাইল দে, বুড়া মানুষ এডে কি রর? বল খেলা চাইতাম গেলে বেক্কুনে গাইল দে, বুড়া ফোয়ার লগে বুড়া মানুষ কিল্লাই ঘুরর? এহন আঁরে হনো ক্লাবত ন রাকে, হনো চুরি গরি মাঝে দলর মাঝে ন রাকে, বুড়া মানুষ যেঁত্তে আঁরে সমাজর হনো হাম ন রাকে। এহন তো আঁর এক ঠেং কবরত গিয়ে গই, অবুক আঁই কবরত কি লই যাইয়ুম? আতিক্কা অন্তরর মাঝে ডর আই গিয়ে, এইল্লা আইয়ে না ন আইয়ে? আইয়ে। এহন যেঁত্তে ঘরর কোনাত বই, মসজিদর কোনার মাঝে বইয়েরে দুই চোগুর ফানি ছাড়ি দি আল্লাহর কাছে তওবা গরে। আল্লাহর রসুলে বয়ান ফরমার, আঁর উম্মতে যেঁত্তে আল্লাহরে ভয় গরি, জাহান্নামরে ভয় গরি, জন্নতর আশায় গুনাত্তুন বাইরে হইম্মা নিজরে বাঁচাইয়েরে তওবা গরে, আর দুই চোগুর ফানি ছাড়ি দে, আঁর উম্মতর চোগুর ফানি অ চোগুত্তুন বাইর অইয়েরে মুখ দিয়েরে মেডিত ফরিবার আগে আগে আল্লাহ তার জিন্দেগির সমস্ত গুনাহ মাফ গরি দে। নবী কয় দে কি উম্মত, তওবা ইয়ান কেমন হইত ফারো নি? التائب من الذنب كمن لا ذنب له। তুঁই মার ফেডত্তুন যেত্তে আইস্যো, এত্তে তোঁয়াত্তে হনো গুনাহ ন আছিল, অফরাধ ন আছিল। এহন তুঁই 50, 60, 70 বছর বয়স অইয়ো, তোঁয়াত্তে অনেক গুনাহ গিয়ে গই। কিন্তু তুঁই যদি তওবা গইজ্জো যায়, আল্লাহ তাআলা তোঁয়ার তওবা যদি কবুল গইজ্জে যায়, মার ফেডত্তুন আইস্যো যে যেইল্লে গুনাহ ছাড়া নিষ্পাপ, তওবার মাধ্যমে আল্লাহ তাআলা বন্দারে কিন্তু নিষ্পাপ গরি দে। মানুষ যেত্তে বলে 80 বছর বয়সত, 70 বছর বয়সত, গুনার হতা ইয়াদ আইলে তওবা গরে, শয়তানে বলে মাথারে ফাক্কার লগে আছাড়ে, কিল্লাম, কিল্লাম, কিল্লাম। রোশাইঙ্গা গুনার আব্দুল করিমর ফিছনে আঁই 60 বছর সময় দিয়েরে যেতাক্কিন গুনাহ গরাই, আজিয়া তওবা গরিবে কিন্তু মাফ গরাইবে নি? এহন তো ইতে জাহান্নামত যাইতো ন, এই অবস্থাত মারা গেলে ইতেত্তে যেহেতু গুনাহ নাই, আল্লাহ তারে জন্নত দান গরিবো। আঁই তো চাইলাম যে তারে জাহান্নামত নিবাল্লাই। এই দুঃখে বলে, এই দুঃখে শয়তানে মাথারে আছাড়ে। ফেরেশান, তওবা গইজ্জে দে। কিন্তু বেদাত শিরিক যারা গরে, যে তওবা গইত্তো ন, শয়তান খুশি। এন এক্কান হামত লাগাই দিয়ে দে, যে হামর মধ্যে কি নাই? হ্যাঁ, তওবা নাই। তইলে গুনাহ, কিন্তু তওবা নাই। তে তওবা গইত্তো ন। আরো বেশ গরিবাল্লাই আল্লাহরে দোয়া গরিবো। তই ইতে গুনার গাট্টি লইয়েরে জাহান্নামত যাইবো। বেদাত সম্পর্কে আরো অনেক আলোচনা আছে, অন্য সময় ইনশাআল্লাহ আলোচনা অইবো। আঁরা সুন্নত মোতাবেক চইল্লুম, বেদাতত্তুন আঁরা বাঁইচ্চুম। আল্লাহ তাআলা আঁরা বেক্কুনরে তৌফিক দান গরক। এই মাদ্রাসাত